สบายดีพี่น้องหมดสุผู้สุคนเด้อ มื้อนี้ข้อยก็มาฮับเอาน้องบอลเด้อพี่น้องเด้อ มาฮับเอาลูกเอาเต้าเนาะ มืดฟ้ามืดฝนคือฝนสิตกเลยฮะพี่น้อง แต่ว่าสิตกบ่หรือบ่ตกพี่น้อง ก็ยังบ่ฮู้เด้อพี่น้องเด้อ ฟ้าแม่เหลื่อมเนาะ ประตูก็ใส่กระจุงกระแจไว้พี่น้อง แต่ว่าบ่มีคนอยู่พี่น้อง ฮับเอาน้องบอล อ้นก็สินั่งถ่าอยู่นี่แหละ นั่งถ่าในตารางนั่นแหละพี่น้องเอ้ย สำซาเพิ่นมาเด้อพี่น้อง ใส่กระแจไว้ ใส่กระแจเมียน บอล บอล อันนี้เห็นแล้วพี่น้อง มาพี่ลูก แบกก่อน แบกก่อน เอาพอดีเห็นลูกพอดี ย่าเด้ แล้วอยู่ไส ฮะ แล้วอยู่ไสย่าฮะ เออ แม่สินั่งถ่าอยู่นี่เด้อลูกเด้อ ไปบอกลาว ไปบอกลาวว่าแม่เฮามาว่าสิ เฮาสิได้เมือปะ แม่มาฮับเอา บอกหมู่เพิ่นพี่น้องเอ้ย ขี่รถถีบเล่นนำกันพุ้น เด้อรถจักรอยู่ในพุ้น แต่พ่อเพิ่นจะบ่อยากอยู่นำแม่พี่น้องเอ้ย เพิ่นอยากมาอยู่นำย่า หนึ่งเป็นอิสระ โฮงฮ่ำโฮงเฮียนก็บ่ได้เข้าเนาะ บ่ได้เข้าโฮงเฮียน แล้วก็เลาะเล่นจั่งซี้นะ แต่ว่าหมู่เพิ่นผู้นั่งทางหลังน่ะเข้าโฮงเฮียนเด้อพี่น้อง ย่าเพิ่นอยากมาเข้าโฮงเฮียนอยู่นี่ เข้าอยู่ แต่ว่าย่านย่าเพิ่นบ่เคร่งครัดหั้นนะพี่น้อง นั่งถ่าในตารางนั่นแหละพี่น้อง เพิ่นก็ได้ นั่งถ่าเพิ่น ในตะลุ่มตารางเฮือนเพิ่นนี่แหละ โอ้ยพี่น้องเอ้ย ฟ้าดังเปล่งปังเปล่งปังอยู่พี่น้อง สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า คลิปนี้ก็สิมาเว้าเรื่องบ่าวอ้ายต่อเนาะพี่น้องเนาะ คือ โทรถามทางครอบครัวแล้ว มื้อส่งสการแล้วแม่นมื้ออื่นพี่น้องเอ้ย คือพรุ่งนี้เนาะ อ้นน่ะบ่ได้ไปพี่น้อง บ่าวเต้สิไปกับบ่าวไก่เนาะพี่น้องเนาะ เอฟซีก็สิฮู้บ่าวไก่เนาะ ที่ลาวเป็นอันแฟนของสาวดาเนาะพี่น้องเนาะ แต่กี้เนาะพี่น้องเนาะ มาเล่นนำบ่าวเต้นั่นแหละ มาเล่นบ่าวเต้ในห้องในหยัง แล้วก็เลยมาเห็นสาวดาหั้นเนาะ ก็เลยมักฮักกัน แต่สุเพิ่นก็เลิกกันไปแล้วล่ะ ต่างคนต่างอยู่ อยู่ไผอยู่มันเนาะพี่น้องเนาะ ต่างคนต่างมีคนใหม่ บ่าวไก่แน่ แล้วก็ช่างไฟฟ้า บ่าวอุ้ย หมู่ของบ่าวเต้หั้นแหละ เมื่อวานนี่ก็สิเพิ่นกินนำกันเล่นนำกัน เมื่อวานนี่เนาะพี่น้องเนาะ ห้ามแล้วเมื่อวานนี่ค่ะ กับหนึ่งมาก็น้อยใจน้องสาวแน่ บ่าวอ้ายพี่น้อง น้อยใจน้องสาวเพิ่นแหละ มาเอาผัวอยู่สวรรค์นี้เนาะ ตามอันเพิ่นบ่นเพิ่นจ่มให้ฟังเนาะพี่น้องเนาะ ว่า เพิ่นนั่นแหละน้อยใจว่าทีแรกน่ะ กินได้ เพราะว่าเพิ่นบ่ได้ขับรถเอง เพราะว่ารถจักรน่ะสิเอาขึ้นใส่รถน้อง และถามคนอยู่นำกันเขาว่าไอ้อุ้ยไอ้ไก่แหละว่า บ่อนเฮาอยู่นี่คือบ้านหยังเนาะ สิให้น้องสาวน่ะมาฮับ เออ เขาก็บอกว่า เออ บ้านนั้นบ้านนี้บ้านนาเหล่าเด้อ บอกให้ลาวมาฮับโลดอยู่เดอะคิง โทรไปสองสามสายแล้วบ่รับสาย พี่น้องเอ้ย ตามอันหมู่เว้า ก็เลยแบบ เออ เฮาเมือก่อนเด้อ เฮานั่นน่ะ ที่จริงน่ะรถจักรน่ะสิเอาขึ้นรถใหญ่เนาะพี่น้องเนาะ สิเมือบ้าน สิเอารถจักรขึ้นรถใหญ่ เพราะว่าเพิ่นมาบอกน้องเขยให้เมือไถนา ยามไฮ่ยามนาเนาะพี่น้องเนาะ เมือไถไฮ่ไถนานี่แหละ ประมาณนี้แหละ แต่ว่า ทางนั้นบ่รับสายบัดนี้ค่ะ ทางนี้ก็ว่าโทรหาทางนี้บ่รับสาย สงสัยขี่รถแล้วบ่ได้ยินเนาะพี่น้องเนาะ แต่ยังดีที่ว่าโทรศัพท์ลาวยังโทรออกโทรเข้าได้ โทรศัพท์บ่าวอ้ายยังบ่เป็นหยังพี่น้องเอ้ย แต่อ้นก็ขอบอกขอบใจเอฟซีหมดสุผู้สุคนเด้อพี่น้องเด้อ ที่แสดงความเสียใจนำครอบครัวเพิ่นพี่น้องเอ้ย ขอบพระคุณหลายๆ ขอบอกขอบใจที่มีน้ำใจพี่น้องเอ้ย ที่แสดงความเสียใจนำเด้อ ขอบพระคุณหลายๆ เอฟซีหมดสุผู้สุคนเนาะพี่น้องเนาะ เฮาก็สูญเสียคนที่เป็นที่ฮักไป พี่น้อง บ่าวอ้ายก็เป็นคนดีคนหนึ่งเนาะพี่น้องเนาะ ดีอีหลีพี่น้องเอ้ย นับแต่ฮั้วฮาวหยังเพิ่นก็ได้มาเฮ็ดซอย ซอยเอื้อย ซอยอ้าย มีหยังเอิ้นเฮาเด้อ มีหยังโทรหาเฮาเด้อ พี่น้องเอ้ย แต่ว่า สงสัยน่ะ ตามที่เขาว่าอยู่ในวงเหล้าวงเบียร์กันนั่นแหละว่า บ่าวอ้ายนี่แหละ ผู้สาวก็แชทมาแล้วก็อยากฮ้ายเครียดหยังประมาณนี้แหละ แบบก็คือเฮาเป็นผัวเป็นเมียกันแล้วก็ยังแบบปอกๆแป๊กๆกันจั่งซี้นะ ก็เลยแบบใจฮ้อน ก็เลยแบบบ่ท่าน้องอะ บ่าวอ้ายก็เลยขี่รถเมือก่อน เมื่อวานก็เลยได้เกิดอุบัติเหตุเนาะพี่น้องเนาะ รถชน รถแบบ ถ้า FC ผู้ใดยังเป็นเพื่อนเพจข่อย พี่น้องอาจจะเข้าไปเห็นในเฟซเนาะ บ่าวอ้ายอะ ลาวขี่รถสวนเลนพี่น้อง ขี่รถผิดเลน หน้าที่ลาวสิขี่เลนเบื้องนั้น แต่ลาวขี่เลนเบื้องนี้ แต่ลาวก็ขี่แคมๆอยู่ มีสติอยู่ว่าตัวเองต้องขี่แคมๆ แคมบัดแคมผิดเลน มันคนละเลน รถสวนมาพอดี ตำเอาเลย แล้วก็เหยียบไปเลยเนาะพี่น้องเนาะ ตามมันกู้ภัยเพิ่นเอาลงเนาะพี่น้องเนาะ กะโหลกหัวนี่แตกแล้วก็ยุบเนาะพี่น้องเนาะ แล้วก็แขนขาหักเนาะพี่น้องเนาะ แล้วก็กระดูกซี่โครงนี่ก็ยุบพี่น้องเอ้ย หน่วยตานี่เบื้องหนึ่งนี่แตกพี่น้องเอ้ย หน่วยตาแตกเบื้องหนึ่งเนาะพี่น้องเนาะ หน่วยตาแตกเบื้องหนึ่งพี่น้องเอ้ย ออกมาแล้วก็ยังอยากค่อยพี่น้อง ค่อยนำน้องเนาะพี่น้องเนาะ เพราะว่ามันคิดเห็นความอิหยัง ความงามความดีของน้องพี่น้อง ที่น้องเคยเฮ็ดนำเฮา เฮาก็เลยค่อยเด้อพี่น้องเด้อ ค่อยคิดเห็นความดีของน้อง บ่น่าแบบว่า คนดีๆคือน้องนี่บ่น่าสิมาเกิดเรื่องแบบนี้เนาะพี่น้องเนาะ ทีแรกนะอ้นน่ะสิปะลูกไว้นำย่าพี่น้องเอ้ย แล้วก็สิไป อยากสิไป แล้วบ่าวเต้ว่าเจ้าก็กินยงกินยาอยู่ บ่ไป เอาลูกอยู่เฮือน ข้อยสิไปเองเนาะ บ่าวเต้เพิ่นสิไป มีบ่าวไก่ บ่าวอุ้ย แล้วก็อ้ายน้อยพี่น้อง อ้ายซิกาเดลเนาะพี่น้องเนาะ แล้วก็บ่าวเต้ เพิ่นสิไปส่งน้องเป็นมื้อสุดท้ายเนาะพี่น้องเนาะ ไปส่งน้อง ก็ขอให้น้องไปสู่สุคติพี่น้องเอ้ย ไปขึ้นสวรรค์ชั้นฟ้าพู้นแหละ เพราะว่าน้องบริจาคเลือด น่าจะไปขึ้นสวรรค์พี่น้องเอ้ย เพิ่นไปขึ้นสวรรค์นั่นแหละ เพราะว่าในมื้อนั้นน่ะเพิ่นก็บ่นว่าเฮาสิลงนรกหรือเฮาสิไปสวรรค์ แต่ว่าเฮาก็บริจาคเลือดเฮาทุกปีได้ ปีหนึ่งสองเทื่อ ปีละเทื่อเนาะ เพิ่นว่าพี่น้องเอ้ย ก็ขอบมุกขอบใจ FC เบิดทุกผู้ทุกคนที่เป็นห่วงเป็นใยเนาะ แล้วก็สิมาเว้าเรื่องกรณีที่รถชนเนาะพี่น้องเนาะ ตอนนี้ก็คือยังน่าจะฮู้โตคนชนแล้ว แต่ว่ายังบ่ทันได้จับเนาะพี่น้องเนาะ เพราะว่าผู้ชนน่ะชนแล้ว แล้วเพิ่นก็หนีไปเลย รถน่ะเพิ่นไปจอดไว้ในแคมหนอง ที่จริงอะ ความคิดเพิ่นน่ะสิขี่ลงหนองเลยบ่ หรือว่าแนวใดก็บ่เข้าใจ แต่เพิ่นจอดไว้ริมหนองเลย แคมหนองเลยเนาะพี่น้องเนาะ เพิ่นจอดไว้ แต่ว่าได้แต่รถ คนก็ยังบ่เห็น ยังบ่ได้เนาะ แต่คือปัจจุบันนี่ก็คือได้รถแล้ว มาแล้ว แต่ก็น่าจะรู้แล้วว่าไผเป็นเจ้าของรถเนาะพี่น้องเนาะ น่าจะฮู้แล้วว่าไผเป็นเจ้าของรถ แต่ว่าคือเพิ่นเจ้าของรถเนี่ยคือบ่อยากถูกจับว่าจั่งซี้ซะเนาะ อยากไกล่เกลี่ย อยากไกล่เกลี่ย แต่ในคดีของอาญานี่คือเพิ่นบ่ได้ จั่งใดเจ้าก็ต้องได้เข้าเนาะพี่น้องเนาะ ซึ่งเจ้าสิไกล่เกลี่ยหรือว่าสิอิหยังก็อย่า เจ้าต้องได้เข้าซะก่อน ไกล่เกลี่ยแล้วพี้แหละ เจ้าจึงสิได้ออกมา แต่ก็ขอให้จับเพิ่นมานั่น มีหยังก็เว้ากันเนาะพี่น้องเนาะ มีหยังก็มาเว้ากัน แบบว่าความหมายก็คือบ่น่าสิแบบขับแล้วไปเลยนะ น่าจะจอดรถแล้วคุยกัน เว้ากัน ลมกันในนั่นเนาะพี่น้องเนาะ ตอนชนน้องหั้น อันนี้ผู้ชนก็ถือว่าแม่นอยู่ น้องขี่รถผิดเลน แต่ว่ามีหยังก็ไกล่เกลี่ยกัน มาไกล่เกลี่ยกัน มาเว้ากันได้ ลมกันได้ คนเฮาเนาะพี่น้องเนาะ บ่น่าจะแบบชนแล้วไปเลยพี่น้องเอ้ย แต่ตอนนี้ก็ยังบ่ทันได้จับได้เนาะพี่น้องเนาะ ยังบ่ทันได้จับเพิ่นได้เด้อพี่น้องเด้อ ทางครอบครัวเพิ่นก็ขอให้เจ้าหน้าที่จับคนที่ชนน้องได้ไวๆเนาะพี่น้องเนาะ ทางครอบครัวเพิ่นก็ เพราะว่าน้องเพิ่นก็เป็นทหาร ก็เลยบ่ได้ถิ่มไวเนาะพี่น้องเนาะ ส่งสการไว เป็นมื้ออื่น เป็นมื้อวันจันทร์เนาะพี่น้อง เพื่อพี่เพื่อน้อง เพื่อหมู่คู่เนาะ เพื่อเพิ่นสิได้ทั่วถึง เพื่อสิได้ฮอดได้ถึงบอกกล่าว บางทีหมู่คู่อ้ายน้องผู้อยู่ไกล บางทีเพื่อเพิ่นสิฮู้เนาะพี่น้องเนาะ พี่น้อง มื้ออื่นนี่บ่าวเต้ก็ขาดเวียกสองมื้อ มื้อนี้ก็ขาด บ่มีกระจิตกระใจเลยเนาะพี่น้องเนาะ เพราะว่าบ่าวเต้ลาวก็ทำใจยาก เพราะว่าบ่าวอ้ายกับบ่าวเต้เขาก็คลุกคลีกันเนาะพี่น้อง คลุกคลีกัน เฮ็ดหยังก็สิเฮ็ดนำอ้าย ไปก้านอึ่งก็ไปก้านนำอ้าย ไปขุดจิหล่อก็เจ้าบ่ต้องขุด อ้ายเต้เจ้าขุดบ่เป็น เจ้าบ่ต้องขุด เฮาสิขุด ถือกระตุกเจ้าถ่ายคลิป เพิ่นบอกเนาะพี่น้อง น้องเป็นคนดี คนฮู้นะพี่น้อง คนฮู้ เป็นคนสัตย์ซื่อเนาะพี่น้องเนาะ เป็นคนสัตย์ซื่อ เป็นคนฮู้ เป็นคนที่บ่ตั๋ว บ่ต้ม บ่โกงไผเนาะพี่น้อง เป็นคนซื่อๆ นี่แหละ เป็นคนซื่อๆ นี่แหละ พ่อน้องบอลกลับมาพอดีพี่น้องเอ้ย ได้กบห้าโต เพิ่นเอาไปขายได้ 70 กบมัน เมื่อพี่น้อง ขายสามโต ตอบแสง ตอบแสง น่ะ น้องบอลก็มาพอดีพี่น้องเอ้ย มีเงิน อ้นมารับเอาน้องบอล จะเอาน้องบอลเมือแล้ว เอาคลิปนี้ก็ลาก่อนเด้อพี่น้องเด้อ พ้อกันคลิปหน้า พ่อก็บ่ให้เพิ่นซื้อกิน ว่าเพิ่นซื้อโรงเรียน ว่าลูกเอ้ย ว่าแม่ได้แม่ตึงให้อี 50